นี่คือเตรียมพร้อมทำพิธีสิแห่น้ำศักดิ์สิทธิ์เจ็ดช้างอยู่บ้านนาตาล ตำบลนาตาล ไปหดยาคูแหล่อยู่บ้านโคกสะอาด ตำบลนาตาลเด้นี่ แห่อยู่โรงเรียนบ้านนาตาลเด้ นี่คือโรงเรียนบ้านนาตาล ตำบลนาตาลล่ะ ยาคูก็มีเทาะยาคูโลเด้ เพิ่นให้หดมาก่อนเนาะ คิวแรกคือยาคูโลหาก่อนนะ ว่านี่เป็นยาคูจุกขีนี่ แต่มีมาแห่คือกองยาวเด้ ทีมงานกองยาว จักบ้านใดก็บ่จักดอก มีกองยาวมาแห่ ในงานอันบุญกองหดยาคูแหล่ ยาคูแหล่เป็นคนดังคำข่า บ้านคำข่านะ ไปบวชอยู่บ้านโคกสะอาดเนาะ บวชแล้วก็บ่สึกนะ เพิ่นบ่สึกเลย เพราะว่าได้ตำแหน่งเจ้าอาวาสโดยอันหลวงตากายเสียชีวิต เพิ่นเลยเป็นโดยตำแหน่งนะ ยาคูจุกขีนี่ เพิ่นยังโสดได้ เพิ่นหาบวชเป็นคนโสดได้ บวชครั้งแรก ว่าง่าย ยาคูจุกขีนี่ ครั้งแรกที่บวชได้ เลยได้เป็นเจ้าอาวาสอยู่บ้านโคกสะอาดเลยนะ มื้อนี้พวกข้าเอาเรื่องจริงผ่านจอให้เบิ่งเนาะ เรื่องแห่น้ำศักดิ์สิทธิ์จากบ้านนาตาล โรงเรียนบ้านนาตาล ไปบ้านโคกสะอาด ตำบลนาตาล นี่ล่ะทีมงานกองยาวเขาเจ้าล่ะนี่ กองยาว กองยาว นางกอดศิลาได้มายิงแอคชั่น นางกอดศิลา พนมคำ ตำบลนาตาล อันเสียคนใหม่บ้านโคกสะอาดเนี่ย ผมก็ใส่เสียประสิทธิ์ เอาไปถือลอตเตอรี่รางวัลที่ 1 แล้วเมื่อกี้นี่ใส่หมวกแล้ว เสื้อลายแล้วนี่ เสียประสิทธิ์ บ้านโคกสะอาดนะ เพิ่นมาถ่ายรูป ผู้ใหญ่บ้านเนี่ย ผู้ใหญ่บ้านเป็นเสียให้เพิ่นนะ เพิ่นถือลอตเตอรี่รางวัลที่ 1 เลย เสียประสิทธิ์ คนขนาด อีกสักหน่อยก็จะมีการแห่แล้วนะนี่ พร้อมแล้ว นี่ละรถแห่พุ่นละนี่ รถแห่น้ำช้างเจ็ดช้างไปหดยาคูแหล่แล้วนี่ ทีมงาน เจ๊ก็ศิลาก็โคตรโด่งเลยเพิ่น อรุณได้ อรุณได้ เจ๊ก็ก็ได้ อ้าว เจ๊ก็ศิลา คนงานของเจวิเนาะ เจ้าของร้านบัตร เพราะว่างานใดงานใดที่เห็นแล้วต่อได้ ที่อันที่เจ๊ก็ศิลาเนี่ย เราออกงานดีนะ เรา เจ๊ก็ออกคลิปค่ายให้เรา คนสวยบ้านม่วงคำ สวยที่สุดบ้านม่วงคำได้ เจ๊ก็ศิลา พร้อมแล้วบ่ พร้อมแล้วบ่ บาดนี้ พร้อมแล้วเนาะ บาดนี้พร้อมแล้วเนาะ เป็นอันนี้เนาะ กองยาว เป็นอันนี้เนาะ กองยาวเนาะ กองยาวเขาเจ้าเป็นอันนี้ได้ ดนตรีเพิ่นก็ว่า เข้าท่า เข้าท่า บรรยากาศโรแมนติกเหลือเกินในมื้อนี้ ลูกค้าเอาเรื่องจริงผ่านจอ บรรยากาศคือลมๆเลย คือฝนตกวันหนึ่งในมื้อนี้ วันที่ 12 ได้มื้อนี้ แห่น้ำเจ็ดช้างเนาะ น้ำศักดิ์สิทธิ์ ไปหดยาคูแหล่ บ้านโคกสะอาด ตำบลนาตาล มื้อนี้เป็นมื้ออันหดเพิ่นได้ มื้อนี้หดได้ มื้อนี้ มื้อนี้เป็นมื้อหดได้ มื้ออื่น มื้อนี้เป็นมื้อแห่น้ำศักดิ์สิทธิ์ น้ำช้างเจ็ดช้างของชาวบ้านนาตาล ตำบลนาตาล